아이고, 또 오늘의 일과를 시작해 볼까? 에휴, 맨날 반복되는 일과. 그래도 해야지, 어떡합니까? 먹고 사는 게 중요하니까. 에휴, 맨날 그날이 그날, 그 일이 그 일. 에이고, 싫어할 때도 있지만, 눈으로 보고 안 할 수도 없고, 안 한다고 해서 또 뭐 뼈조가 뭐 즐거운 일도 없는 거고. 에이구, 사실 자연이라는 게 뭐 말은 정말 듣기에는 아름답고 좀 환상적인 것 같지만, 사실 산속에서 자연인 생활한다는 게 그게 즐거운 일만은 아닌 것 같아요. 삶의 일부니까 이렇게 사는 거지. 아무도 없는 깊은 산 속에서 사람이 사람 속에서 살아야 하는데, 이렇게 뭐 나무와 꽃과 풀만 보고 사는 것도 한두 달이지. 어떤 때는 좀 지루하게 생각될 때도 있지만, 그래도 이것도 나의 삶의 일부분이니까 그냥 적응하고 재밌게 살려고 노력하고 있어요. 에휴, 그래도 우리는 시대를 잘 타고 나서 오프라인이 아닌 온라인으로 이렇게 여러분들하고 또 얘기도 할 수 있고 얼마나 좋습니까? 참, 제가 나이가 70이 넘었는데요. 1인 미디어를 찍을 줄 누가 알았겠어요. 눈물 났죠. 정말 자다가도 생각하면 너무 신기해요. 자식들이 권유하고 도와줘서 이렇게 애로움의 해방구라고나 할까? 그렇게 선택했는데, 요즘은 비디오 찍는 게 재밌는 것도 같아요. 왜, 실내에서 이렇게 시커먼 모자를 쓰고 있나 생각하시는 분들도 있을 텐데요. 사실은 늙고 너무 못생기고, 에이, 저 그런 밤땡이 같은데 얼굴을 들기가 정말 부끄럽습니다. 사실은 그래서 얼굴 감추려고 이렇게 모자를 쓰고 일을 하고 있어요. 그래도 뭐 유튜브 채널이 자연인 산속 이야기인데 이거 뭐 안 할 수도 없잖아요. 재밌는 거지만 그래도 일상을 여러분한테 보여드린다고 했기 때문에 이렇게 합니다. 재미없지만 그래도 인생의 삶은 다 비슷한 거니까 그래도 너무 감사하죠. 삶이 이 나이에 건강해서 이렇게 일을 할 수 있다는 것도 감사하고 늘 감사하는 마음으로 살고 있습니다. 이 양반은 나가더니 소식이 없어. 한번 우리 영감은 한번 자기 일에 꽂히면 딴 사람은 걷어보지도 않습니다. 일 중독. 지금 영수장 내는다고 한 달째 바쁩니다. 내일은 내일. 그렇습니다. 아유. 어떤 데는 이렇게 나이 먹은 할매가 혼자 앉아서 쭈얼쭈얼 아무 생각 없이 아무 말 대잔치를 하는데, 그래도 여러분께서 정말 한 달밖에 안 됐는데 또 1000분이 넘게 보셨다는 게 너무 신기하고 감사합니다. 아이고, 어찌 된 일인가요? 참.
살다 보니 이렇게 좋은 날도 있네요. 제가 이거 유튜브를 시작하고 나서 삶의 의욕도 생기고 좀 재밌는 것 같아요, 하는 게. 그래서 사람이 자기 하는 일에 재미를 느끼고 사는 게 좋잖아요. 더 행복하고. 아무리 뭐 돈이 생기는 일이고 자신한테 이익이 생기는 일이라도 본인이 하기 싫으면 정말 힘든 거잖아요. 근데 참 이거 1인 미디어 생긴 게 정말 우리 세대에 정말 축복인 것 같아요. 산속에서나 강가에서나 뭐 배에서나 하늘에서나 이렇게 하고 싶은 말 다 하고 여러분들과 소통하고 얼마나 좋습니까? 그래서 저는 요즘은 또 다른 그런 행복의 묘미를 느끼고 산답니다. 이 농사 짓는 것도요, 초보 농사꾼이라서 이렇게 시금치 하나 거두고 심고 이렇게 수확하는 것도 참 어려워요. 농사 오래 지시는 분들은 뭐 식은 죽 먹기지만 이렇게 전원으로 들어서 하는 게 정말 힘들어요. 일일이 물어봐야 되고 언제 심어야 되는지 언제 거둬야 되는지 뭐 물론 유튜브로 보고 하지만 유튜브도 잘 모르고 말씀만 하시는 분들도 있더라고요. 그대로 하면 잘 안 될 때도 있어요. 잘 될 때도 있지만은 아휴. 근데 식구가 두 식구인데 이렇게 아무래도 심으면 욕심이 많아서 씨를 많이 뿌리게 되잖아요. 근데 또 한꺼번에 이렇게 나니까 이 양이 많아서 다 못 먹어요. 사 먹을 때는 한두 번 사 먹으니까 정말 맛있는데 이렇게 많으면 맛있는 걸 매일 먹으니까 못 느끼는 것 같아요. 참 사람은 심리가 이상하죠? 아이, 어디다 파는 팔로도 모르고 이거 못난 걸 누구 보고 사가라고 할 수도 없고 이웃 사람들은 다 이보다 아주 좋은 시금치를 많이 수확하는데 이 못난 걸 누가 주면 반가워하겠어요? 없는 사람한테 시금치가 없는 사람한테 필요한 거지. 이 농사라는 게 그렇더라고요. 또 땅을 놔두고 또 아무리 싸고 비싸고를 떠나서 시장에 가서 사 먹는다는 것도 좀 그렇고 이게 참 소농사꾼은 좀 애로사항이 그런 게 있더라고요. 그래도 이렇게 때가 되면 씨앗을 뿌리고 거두고 이런 일을 반복하면서 산답니다. 에휴, 그래도 삶에 충실해야지 어쩌겠어요. 산속에서 살면은 생활이 단조롭다 보니까 내가 지나온 서울에서 도시에서 치열하게 살았던 그 젊은 시절의 삶이 이제 추억이 돼가지고 좋은 것이나 안 좋은 기억이나 다 이제는 추억이 됐잖아요. 그러니까 늙으면은 추억을 먹고 사는 것 같아요. 그래서 혼자 생각하다 웃기도 하고 또 혼자 눈물도 흘리기도 하고 그렇답니다. 지나온 삶이 또 후회스러울 때도 있고요. 그래서 앞으로의 삶은 후회 없는 삶을 살다가 하늘나라 가야지 하는 생각도 할 때도 있습니다. 어떻게 살아야 행복하게 사는 것이며 어떻게 살아야 보람되게 알차게 사는 것인지 그런 해답도 사실은 별로 없어요. 그냥 산속에서 일하면서 심심하니까 이렇게 혼자 짓거리고 혼자 웃고 혼자 울고 그런답니다. 여러분들도 혹시 저같이 나이 먹고 또 외로움에 힘들어하는 분들도 계실지 모르겠어요. 그래도 나 같은 분이 혹시 있을지 모르니까 이런 유튜브라도 보시고 우리 서로 위로하면서 같은 동료의식도 느끼고 그렇게 살았으면 좋겠어요. 못난 얼굴을 보여드릴 수 없어서 시커먼 번거지 속에서 시끄리는 걸
여러분들 이해해 주세요. 사실 저는 유튜브 할 자격이 못 됩니다. 나이 먹은 건 둘째 치고 일단 저는 목소리가 유튜브에 적합하지 않습니다. 항상 영감 친구들이 전화를 오면은요, 잘 모르는 분들은 남자인 줄 알고 한참 얘기를 합니다. 대화를 하다가, 아, 사실은 와이프인데요. 그러면 너무 놀랍니다. 바깥분인 줄 알았다는 거예요. 목소리가 남자 목소리이기 때문에. 저는 성격도 남자랍니다. 신이 어떻게 실수를 하셔서 남자를 만들려다 여자를 만들어 놓으셨다고 우리 부모님이 항상 말씀하셨어요. 어릴 때. 아이고 참, 제가 생각해도 섬세한 여자 같은 건 없어요. 완전 남자라 조금 어떤 때는 생활할 때도 민망할 때도 있지만 어쩌겠어요. 타고난 성격이 이런 목소리가 좀 부드럽고 예쁜 목소리도 아닌데 이런 또 비디오를 찍는 것도 조금 듣는 여러분한테 좀 죄송하기는 한데 단 몇 분이라도 들어와 주셔서 너무 감사하고 앞으로도 부족한 점이 있더라도 서천 말을 잘 안 나오네. 서천 미산농원이 너무 서천 미산이라는 말이 너무 많아요. 그래서 좀 특이한 이름으로 지려고 하나보라로 이름을 바꿨어요. 어제부로. 여러분들 많이 사랑해 주시고 구독해 주시면 감사하겠어요. 이러다 보니까 정말 전문 유튜버 같네요. 저도 유튜브 보면서 이거 배운 멘트예요. 어떻게 하다 보니까 그렇게 애워졌네요. 아이, 참. 제가 생각해도 조금 쑥스럽고, 멋쩍고, 이상하네요. 아유, 재미없는 거 이제 그만 꺼야 되겠네. 아이고, 간식이나 좀 먹어보고.